네, 지포스 프로그램을 이용해서 녹화를 한번 해보도록 하겠습니다. 이걸 녹화 시작했고 게임 볼륨은 전체적 볼륨은 9로 설정했고요. 마이크 녹음만 좀 볼륨을 높게 설정했습니다. 타스캠 US42라는 제품을 이용해서 녹음을 하고 있고요. TM80이라는 마이크를 이용해서 지금 녹음하고 있습니다. 이 US42에서는 효과를 줄 수 있는 버튼이 3개가 있는데 눌러보면 이런 식으로 효과가 들어갑니다. 이런 식으로 뭔가 잘했을 때 박수 누르면 박수 들어가고요. 네, 이걸 이용해서 효과를 좀 집어넣으면서 게임을 한번 해보도록 하죠. 지금 게임 볼륨을 전체적으로 좀 낮게 설정해서 제가 좀 잘 안 들리긴 하는데 그 상태로 한번 게임 해보겠습니다. 저기도 와있네요. 지금 바로 게임 시작되는 건 아니기 때문에 공격 시작까지 30초. 네, 잘했을 때 이 효과는 버튼에 다른 효과를 넣어서 다른 효과를 낼 수도 있습니다. 근데 기본은 이렇게 되어 있네요. 4, 3, 2, 오겠죠 아마도. 공격을 시작합니다. 화물을 공유하십시오. 것을 내가 갖고 있으니 어서 이걸 옮기세. 우리 팀 빠르군요. 우리 팀 이번에는. 적 포탑이 있네. 적 포탑을 내려. 아이고 포탑을 이럴 때 적 막아줘야 포탑을 돼. 파괴했다. 여기 떨어진 거 적 포탑을 아니겠죠? 파괴했다. 떨어진 거 아닐 거고. 마침 필요했어. 네. 앞에 적 포탑이야. 어서 옵니다. 이 소리가 딴 데서 나는 무슨 들려서 다리 조심해. 이렇게 멋진 도와주고. 솜씨예요. 적 포탑이 있네. 나오려네. 그래서 나오다. 자, 아이고. 전방에 적 포탑이 있어요. 조심하세요. 빠질 것 같으면서 남았네. 앞에 적 포탑이야. 아 이거 피사기 써버리네. 앞에 적 하필 이럴 포탑이야. 때. 어서 옵니다. 마침 필요했어. 짜증나는 포탑을 부숴버렸어. 따라가 봅시다. 따라가 봅시다. 영웅은 죽지 않아요. 피사기 한번 써보겠습니다. 아무도 내게서 숨지 못해. 저기 숨어있네 저기 뒤에. 옛날 같았으면 이 화물 벌써 운송하고도 남았어. 적 포탑을 발견했다. 적포탑 파괴. 안돼. 잡아. 적주에 적 포탑을 발견했다. 적 포탑을 파괴했다. 운송 준비 완료. 올 것 같은데 안 오네요. 제가 곁에 있어요. 다리 조심해. 저격 못 잡은 것 같은데. 이런.
이렇게 저격 대결에서 지면은 좀 아쉽죠, 뭔가. 아, 저게 저게 한 명만 있는 줄 알았는데. 데자뷰 느껴본 적 있어? 앞에 적포탑이야. 적 포탑이 있네. 아이고. 탈론의 적이 죽음뿐이다. 앞에 적포탑이야. 맞다. 아이고. 아깝네. 아, 에러. 이게 녹화 중이라서 이게 미세하게 화면이 조금씩 흔들리는데요. 이제 그것 때문에 좀 맞춤 조금 애를 먹네요. 목표를 조금 아쉽네. 포착했다. 내가 바보. 온도가 또 비싸게 쓴 것 같네요. 또. 아무도 내게서 숨지 못. 못 잡고. 어이씨. 이거. 또 내가 야를 나가려고. 아무리 불금쩍지 나오긴 멀어. 아이고. 아, 끝났네. 우리 팀이 이번에 좀 잘하는 바람에 금방 끝나버렸네. 우리 팀 되게 잘합니다. 타스캠 US 4일을 이용해서 녹음해봤는데, 네, 이런 식으로 녹음도 가능하고, 방송을 하면은, 생방송 이 상태 입력을 한 상태로 생방송 가능합니다. 헤드셋을 끼고 사용하는 거고요. 안 그러면 소리가, 스피커로 나온 소리가 다시 마이크에 유입될 수 있기 때문에, 그 부분 좀 참고하면 좋을 것 같네요. US 4일을 이용해서 녹음하는 부분에 대해서 살펴봤습니다. 네, 이상입니다.